আরে আমিও তোমাকে মনে মনে ভালোবাসি তো। তুমি আমাকে ভালোবাসো? ভালোবাসি। ঠিক আছে, তুমি যখন আমাকে ভালোবাসো আর দেরি নয়, তাহলে এই মুহূর্তে তোমাকে নিয়ে যাবো সেই কলকাতা যাদবপুর ইউনিভার্সিটি কলেজ। সেখানে গিয়ে তোমাকে আমি লেখাপড়া শেখাবো। তুমি লেখাপড়া শিখে বৌদিকে দেখিয়ে দেবে যে তুমি মানুষের মতো মানুষ হতে পারো কি না। दीवाना मैं तेरा दीवाना मोहब्बत कहे अपनी जाना नजरों में तुमसे गाए मेरे तुमसे छाने छाने दीवाना दिल हुआ दीवाना मोहब्बत कही अभी जाना नजरों में झुकी मेरी झुकी छानी लगानी दीवाना मैं तेरा दीवाना दीवाना दिल हुआ दीवाना मोहब्बत कहे अपनी जान दीवाना दिल हुआ दीवाना